흘러버리니까 진짜 한정판 맛짬뽕 짬뽕 이거 면에다가 저거 어떻게 잡냐? 손가락이 엄청 맵겠다. 여기가 더 크지 않나? 여기가 더 크지 않나? 어디보다? 햄버거가? 몰라? 진짜 아니야. 여기로 많이 먹어. 광고인데? 광고? 뭐야 이거? 뭐냐? 빡빡해. 이게 뭔가 봐. 이런 거. 근데 일회용 아닌데 더 좋은 거야.
요가? 방금 요가라고 했던데? 맥불리 감자튀김은 왠지 더 좋지 않냐? 이게 더 많이 먹는 것 같아. 어제는 그냥 즉석으로 나왔죠. 여기는 한 7분? 방금 동자 베이비라고 있는 거 같은데? 그치? 나 설탕 배워갖고. 두 개나 갖고 왔어? 너 내 방금 아니 내리는 게 나왔을 거야. 안 말고 방송 한번 봐. 아니 왜 그딴 것들로 38년 느낌이 나고. 야, 못 들어? 이게 분상비야. 못 들어. 얼마 안 남았어. 다 먹어. 콜라 다 먹어도 저건 그런데 이걸로 먹지? 저거 포장이 여기서 먹고 가자. 다 먹었어요. 다 먹고요. 피자 케찹. 이거 왠지 다 먹어야 될 것 같아. 그래야지 먹방이지.